로제 스크린 벽난로는 유럽 본사와의 독점 계약을 통해 국내에서 오직 수프라에서만 구매할 수 있는 제품입니다. 그리고 이 프리미엄 제품이 300만 원대의 가격에 제공된다는 사실, 정말 믿기 어려운 가격이죠. 럭셔리 곡면 스크린, 8큐라트 화력, 최고급 세라믹 내화재 화실, 클린 윈도우 시스템, 다중연소 시스템, 상부 DC 워머 공간, 간편한 재바지함, 하부 장작 보관함, 강력한 복사열과 대류열 등 모든 요소가 결합된 이 벽난로는 여러분의 공간을 특별하고 고급스럽게 만들어줄 것입니다. 지금 바로 로제 스크린 벽난로로 여러분의 집을 더욱 특별하게 만들어 보세요. 감사합니다.